హాయ్ ఫ్రెండ్స్, దిస్ ఈజ్ నవీన్ మెకానికల్ వర్క్స్. ఈరోజు ఇన్నోవా ఇంజిన్ పిస్టన్ రింగ్స్, ఒరిజినల్ పిస్టన్ రింగ్స్ ప్రైస్ చూడండి, 10,435 రూపీస్. కానీ పిస్టన్ రింగ్స్ వచ్చేసి మనకు 10,325 రూపీస్ పడుతుంది. సో ఒరిజినల్ పిస్టన్ రింగ్స్ ఇవ్వడం జరిగిందనమాట. చూడండి, పిస్టన్స్ కూడా చూడండి, ఒరిజినల్ పిస్టన్స్. ఇది కూడా మోనోగ్రామ్ కూడా ఉంటుంది మన పిస్టన్ మీద, టయోటా అనేసి. సో రింగ్ గ్యాప్స్ అనేది ఇలా చెక్ చేయాలో చూడండి. ఇది ఫస్ట్ ఆయిల్ రింగ్ ఒకటి, సెకండ్ వన్ వచ్చేసి టాప్ రింగ్ వేసేసాను. సో థర్డ్ వన్ అంటే మనకు మిడిల్లో ఉండే రింగ్ వచ్చేసి కార్బన్ రింగ్ కదండి, థర్డ్ ప్లేస్లో పెట్టాను. సో చూద్దాము, గ్యాప్ ఇలా చెక్ చేయాలి ఏంటి అనేది చూడండి. సిలిండర్ లోపల ఇన్స్టాల్ చేసేసి పిస్టన్ ఫ్రంట్ సైడ్ నుంచి చూడండి, 0.01 mm గ్యాప్ మాత్రమే ఉండాలి. ఇలా అనమాట. ఏ ఇంజన్ యొక్క పిస్టన్